އައްސަލާމް ޢަލައިކުމް. ކޮންމެ އަހަރެއްގެ ރަމަޟާން މަހު އިމަގުން ގެނެސްދޭ ނަވަރުމާ ޕްރޮގްރާމްގެ އެންމެ ފަހު އެޕިސޯޑާގެ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޒަކްވާން. އަދި އަޅުގަނޑު އިޝާ. ނަވަރުމާގެ މި ހާއްސަ ޝޯ އަޅުގަނޑުމެން މި ގެނެސްދެނީ އިހަވަންދޫ ބަނދަރު ސަރަހައްދުން. ޒަކްވާން، މީ ވަރަށް ގިނަ މީހުން ކުރާ ސުވާލެއް، މީ އަސްލު ނަވަރުމާގެ މާނަޔަކީ ކޮބާތޯ؟ ޒަކްވާން އެނގޭތަ ނަވަރުމާގެ މާނަޔަކީ ކޮބާކަން؟ ނަވަރުމާގެ މާނަޔަކީ އަޅުގަނޑަށް ހީވާ ގޮތުން ހަދިޔާ ދޯ؟ ވަރަށް ގާތްކޮށްފި. ނަވަރުމާގެ މާނަޔަކީ ރުމާ. ހަދިޔާލާފަ ބަނދެފަ އޮންނަ ރުމާ. އެހެންވީމަ ޒަކްވާންގެ ޖަވާބުވެސް ރަނގަޅުކަމަށް މި ބަލަނީ. މި ހަފްތާގެ ސުވާލަށްވެސް ވަރަށް ގިނަ ފަރާތްތަކުން ކޮމެންޓް ކޮށްފާވޭ، އަދި ޖަވާބު ރަނގަޅުވެސް ކޮށްފާވޭ. މި ހަފްތާގެ ސުވާލުން ފެނިގެންދަނީ މިރަށުގެ ވަރަށް ހާއްސަ މަގެއް. އެ މަގު ވަނީ ތަސްވީރުގަ ރަތްކުލައިން ފާހަގަކުރެވިފަ. އެހެންވީމަ ސުވާލަކީ އެމަގުގެ ނަމަކީ ކޮބާހޭ؟ އެމަގުގެ ނަމަކީ ކަރާބޭ ހިނގުން. އެހެންވީމަ ރަނގަޅު ޖަވާބަކީ އިހްތިޔާރީ ޖަވާބުތަކުގެ ތެރެއިން ދޭއްގަވާ ޖަވާބު. އިޝާ، އަސްލު އެމަގަށް ކީއްވެތަ ކަރާބޭ ހިނގުން ކިޔުނީ؟ އަޅުގަނޑަކަށް ވެސް އަސްލު ނޭނގެ އެމަގަށް ކަރާބޭ ހިނގުން ކިޔުނި ގޮތެއް. ދެން ވެދާނެ އަސްލު އެ މަގުގަ ކަރަޔާ ގުޅޭ ގޮތުން ކޮންމެސް ކަމެއް ހިނގާފަ އޮތީމަ ކިޔުނި ނަމެއްކަމަށް ވެސް. އެހެންވީމަ ދެން މަގުގެ ނަމާ ބެހޭ ގޮތުން ވާހަކަ ނުދައްކާ ގުރުލުމާގެން ކުރިއަށްދަމާ ހިނގާ. މި ހަފްތާގެ ޝޯއަށް އިނާމްތައް ހުށައަޅާފާވަނީ ދަނބުކުރި، ރަންކުނާ އަދި ގާތުމަލަ ފިހާރައިން. ފުރަތަމަ ދެ ފަރާތަކަށް މި ދޫކޮށްލަނީ ހެއާ އަޔަންއެއް، ތިންވަނަ ފަރާތަށް މި ދޫކޮށްލަނީ ރޮށިއަޅާ ތަބަކެއް، ހަތަރުވަނަ ފަރާތަށް މި ދޫކޮށްލަނީ ބާބީ ޑޯލް ސެޓެއް، ފަސްވަނަ ފަރާތަށް މި ދޫކޮށްލަނީ ޓްރޭ ސެޓެއް، ހަވަނަ ފަރާތަށް މި ދޫކޮށްލަނީ އެއްޗެހި ހިއްކަން އަޅާ ހަރެއް. އެހެންވީމަ ފުރަތަމަ ތިން ނަސީބުވެރިން ކަނޑައެޅުމަށްޓަކާ އަޅުގަނޑު ގުރުއަތުލާނަން. ފުރަތަމަ ހެއާ އަޔަންގެ ނަސީބުވެރި ފަރާތަކީ ނައު އައިޝަތު. މަރުޙަބާ ނައު އައިޝަތު. ދެވަނަ ހެއާ އަޔަންގެ ނަސީބުވެރި ފަރާތަކީ ރީ ރަޒީނާ. މަރުޙަބާ ރީ ރަޒީނާ. ދެން މި ނަގަނީ ރޮށިއަޅާ ތަބަކުގެ ނަސީބުވެރިޔާ. އެ ފަރާތަކީ އައިމިނަތު ޝަފާތު. މަރުޙަބާ އައިމިނަތު ޝަފާތު. ދެން މި ބަލާލަނީ ބާބީ ޑޯލް ސެޓުގެ ހައްގުވެރި ފަރާތަކީ ކޮން ފަރާތެއްތޯ؟ އެ ފަރާތަކީ ހަލީމަތު ޒައިނާ. މަރުޙަބާ ހަލީމަތު ޒައިނާ. ދެން މި ބަލާލަނީ ޓްރޭ ސެޓުގެ ހައްގުވެރި ފަރާތަކީ ކޮން ފަރާތެއްތޯ؟ އެ ފަރާތަކީ ސަފާނާ ސަފާ. މަރުޙަބާ ސަފާނާ ސަފާ. ދެން މި ބަލާލަނީ އެއްޗެހި ހިއްކަން އަޅާ ހަރުގެ ނަސީބުވެރި ފަރާތަކީ ކޮން ފަރާތެއްތޯ؟ އެ ފަރާތަކީ ފައިސަލް ނިޒާމް. މަރުޙަބާ ފައިސަލް ނިޒާމް. ނަވުރުމާގެ ނަސީބުވެރި ހަ ފަރާތަށް ވެސް މަރުޙަބާ. ނަވުރުމާ ސީޒަން ހަތަރެއްގެ ހުރިހާ ޝޯއެއް ވެސް މި ނިންމާލެވުނީ ދީލަތި ފަރާތްތަކުގެ އެހީތެރިކަމާ މަދަދުވެރިކަމާއެކު. މި ޝޯ ނިންމާލުމުގެ ކުރިން އެ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ، އަންނަ ރަމްޟާން މަހުވެސް އަޅުގަނޑުމެންގެ ނަވުރުމާ ޓީމް ތިޔަބޭފުޅުންނާ ބައްދަލުކުރާނެ. ނަވުރުމާ ސީޒަން ހަތަރެއްގެ ފަހު އެޕިސޯޑް ނިންމާލުމުގެ ކުރިން ފިތުރު އީދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ނަވުރުމާގެ ބެލުންތެރިންނަށް އަރިސްކުރަން. އީދު މުބާރިކް. ވައްސަލާމް ޢަލައިކުމް.